측면에서 가운데 연결이 됐습니다. 그렇습니다. 로메로. 사리가 오른쪽으로. 자, 클루셉스키와 틸레망스. 자, 속도 올리는데요. 클루셉스키 돌파가 됐어요. 계속가요? 오른발 가운데! 낮게 태클. 오나나. 오나나 선수도 그렇고 중앙 미드필더들이 이제 수비 가담이 헌신적이에요. 네. 자, 우선 장면은 클루셉스키 개인 기량으로 만들어낸 장면입니다. 지금까지의 토트넘의 공격 분위기는 크리스탈 팰리스 원정과 물론 박스와 터치레스라든가 이런 부분에 있어서 지표가 차이는 있지만 네. 분위기가 지난 원정과 사실 대동소이하게 흘러가고 있거든요. 네. 자, 잘 빼줬고요. 왼쪽 이어집니다. 어드밴티지. 렌지.